တိုင်းတလိုင်းနာနူကကြီးကြောင့်နိုင်တဲ့ဒမ်ဆိုင်ထမတိုင်းဆောင်နေထိုင်တာပရာပရာကတောတော်မှာတော့ကတော်ရတဲ့အိမ်ကုန်းကဒမ်ဆိုင်ကွန်ကကွနေတဲ့နေနေတော့ကနူကထမတိုင်းဆောင်နေထိုင်တော့မွာရစ်ခွင်းပတန်တပါကနာဒါယိုင်ဝါကညီပတန်တပါကြီးကြောင့်ပတိုင်းမိကလျာမတော်တာအောင်ပြဿနာကလင်ကြပ်ပတ်အတ်လင်းဒိုင်မောကဂျေကကရပွိုင်းမဟာတောက်ကံလေကောင်းစီပနန်းဆုံကလာဟူမနဲဗဒအဒေါကသသမြေတဲ့တိုင်းကုတ်ကလဆွားကေလေပနန်းတော့ရရကရစ်တက်မကဲရော့တက်ကရောတာညတော့နော်ဖိုင်ပလာကလိုင်းဒဲဆောပရဂျာတမချိုင်းတော့ပန်တိုကလနာပရင်ပရပရမနန်ဂျေကဗျူဟာတော့နော်ဟကုံပလန်တမွန်ကံလိုင်းဟာအဒေါကတော့ရတဲ့ဒိုင်မွန်ကလင်ဒိုင်မောပွိုင်းနေပမကလိုင်းကလင်ကြပ်ပတ်အတ်တော့ဘာနေပမွေဒန်ကေဟုတ်ကွာပြဿနာတနောက်ကလောက်ကလင်းကြီးကကဝိုင်းပါတော့ကံလဲနေကောက်ကောင်စီပနန်းဆဲမွေစုံကလာဟူမနဲ့ပုကညီသေးစတော့ဟမ်ကထမတိုင်းဆောင်နန်ထိုင်လားအဒါကချိုင်ကလင်းကြက်လကိုင်းကမန္တလေးလငယ်တော့ကတဲ့အကြလောကတော့စတမပါကြောတော့ကလင်းတဲ့ကတော့ကလင်းကြက်အွန်ပတ်မှာတော့ကလင်းကြက်မှာအကားတဲ့တမန်ဂရန်မန်တော့ပလွန်ရကညီသေးစတော့စကိုင်ရာအဒါကတော့တဲ့ဒိမွန်ကောကအဒါကသေးစကကြလောကတော့အိုကေစတ်ဟပထမတော့ကတဲ့ဟကကလင်းကြက်မနေရကြောက်ကလိုင်းဟကအောက်တိုင်းជីချူဆန်ကជីချူဘာတော့မဟုတ်ကကြလောကဟကတီစေပရီမီယံဟကတီစေသမတာတော့တော့တမ်းជីကခွင်းမုံတော့ရန်ဝါကြတ်မဖွဲ့တာဆိုင်နကဘလန်ဒေကခွင်းမုံတော့အဒါကချွန်ကလင်းကြက်တော့ကဒေမန်ဂရန်မကလင်းကြက်တော့အခွင်းဖို့မဲ့လဲလိုက်ကဘာနေပမွေဟူဆတရာကောက်ကောဟကကလင်းကြက်နေပမွေတော့ပလဲရန်ဟုတ်ကွိုင်းဆိုင်ဘူးညီနေကွမ်းသေးစားတဲ့ချွိုင်းမမွားရတာအရင်လိုက်မဆိုတိုးနေရတော့တန်းစီလို့နိုင်ဝလေးတက္ကသိုလ်လို့ဆောင်းတော့ငါကြတဲ့တနာတော့ဆောင်းအားလုံးလည်းတော့ဆိုင်ရဲဆိုငါတော့ဘယ်လိုမျိုးရောင်းမလဲဘယ်တော့ရှင်ပြေဦးမှာရှင်ရဲဆိုရင်တမှုခဏတော်လို့တော့ပြေလို့ရတယ်ငါကြရင်တမှုတစ်ကောင်းတော့မပြေလို့ရဘူးတလပညာပရင်ပန်ကရာမတလာကတဲ့ကလန်ချက်ပေါ်အဆိုင်နောက်တာတာမနှနာကဘဟာနကကောင်းစီဗနန်ထွင်းတက်လောငုကလန်ချက်ကမဟုတ်ကရော့ပလော့ပတန်မှာနေကငုတလာတော့ကကောက်ဆတရာမှာနေကငုတဲ့တော့ခုတ်လောတော့ကတော့ဟုတ်ဆော့အတ်ကရာညံကလန်ချက်ဟုတ်ကွယ်ပါတယ်လိုက်ကဟောဖျားကလန်ချက်တော့ထွက်တော့ကဟာမ်ဒဲမလိုအမဟာဒီဈေးဝယ်စီဝယ်သွားနေဈေးဝယ်ဈေးဝယ်ကိုလှုပ်ပေးလိုက်ပေါ့သူတို့ဟောပြမှာပဲအဆင်ပြေတဲ့ဈေးနဲ့ရောင်းမှာပဲအပြင်မှာဒါအဲ့ရဲ့ effect ကတော့ inflation တက်မှာပေါ့ inflation ရှိပြီဒါပေမဲ့အခုရရှိနေရပဲအခုကဟို73ဒီပြတ်ပြီးတော့ transport cost တွေတက်လို့ဖြစ်တယ်သူတို့လှုပ်ပြရလို့ရှင်73စီစီတက်လို့ inflation ဖြစ်တယ် inflation ဖြစ်မှာပဲဒါပေမဲ့ဟိုပါပေါ့ different perception အရင်ဖြစ်မှာပေါ့သူတို့အမှားတော့သူတို့ဒီသူတို့ဒုက္ခမရောက်စေချင်73စီစီကွက်ကိုလှုပ်ပေးတယ်အခုမှရောဂါသေးစားကဟာနကခခွေအတော့တဲ့ရန်ကလန်ချက်တော့ကတော့ဟရက်ပလန်ပကြတော့လှိုင်းတန်ကလန်တော့ငိုင်းနောကကမောထလာလီဟူမန်ကကလန်ချက်လေရန်ကေဟူကွယ်ကရာဆမ်ကကလွန် SME တော့လေဂေကရီပွင့်ပွိုင်းဟူမန်ဒပုကဂေတမ်ခေလောက်ကမ်ဒစကပွန်ဟောတွားတဲ့ဒိမွန်ကောင်စီဗနန်ခေါကနာကလောက်ကတဲ့အတော့ကတွားတဲ့ဒိမွန်နေဖမွိုင်းမကကလန်ချက်ပွာလက်ဘာငေမက်ထရက်တန်ပန်းတော့ပလုပတန်ကလန်ချက်ပွာလက်ပွာငေမက်ထရက်တန်တော့စောတရကအနုံကတော့ကလည်းရကတာဒီဇမတဲ့ဟမ်လာကံလေဒေကခွင်းမုံတော့ပြဿနာကလိုင်းကြကဟုတ်ပြေပြောင်းနေဖွယ်တာသမင်းနုစားတာပလိုင်းတိုက်တော့တောက်ကောင်စီပန်းကိုကလိုင်းမှာတပ်ပန်းတော့ကပဒန်လမင်းချာချာကဘရောကတော့ရတဲ့တိုင်မှာပွိုင်းနေစတာမကရောတတိုင်ကိုကလဆွက်ကေလေပနန်တော့ရရခရစ်တက်မကဲရပ်တက်အန်ကရောတာညေတော့နော်ဟတော်ရဖိုင်ပလာမှာနေမရကလည်းညီသေးစတော့ဟမ်ကထမတိုင်းဆန်နန်ထိုင်တာတပ်ကန်စီမနန်ကုံကကွန်ကုံစကောက်အစ်ထစ်တောက်ကမလိုက်ဘူးကျနော်ကတော့စတမဟမုံနော်တော့ကတဲ့လတာဒိုင်းစထမ်ကအဒါကကွမ်းတက်ပငေးတောက်ကဘက်ပလန်ပကြပ်မှာလွိကော့ဖို့အဒါကဟော့တမညီချရန်မပါလေစွက်ကေလေပနန်တောက်ကဒါအဒါရေပလန်ပကြပ်ကော့ဖို့စွက်ကေလေပနန်တောက်ကနေကညီမပါလေပလောအဒါကချရန်စွက်ကေလေပနန်တောက်လပဂရိပ်အပ်ကကရရဂရိပ်ပကဲရပ်တက်အခရောတာညီတောက်နော်ကလည်းဖိုက်ပလာကလိုင်းတဲ့အဒါရဲကော့ကလီပနန်တော့ကကွန်တော့ကောင်စီပနန်တော့ကြဘဝန်ကောက်ညကလှဟုံမန်တော့ရောထခလန်ကောင်ညတော့ကကကချောင်းမနေစကြန်တော့ကဂရိုတာကလုံးမငောရှင့်မငောတော့ကြထိခတ်တော့ကော့ကေမာတော့ကဂေးတမ်ခေလောက်ကမ်ဒါမော်လပိုက်ကပလန်ကောင်စီပနန်ဘောကောက်ညင်ပပါလေအဒါကချရန်စွားကလီပနန်တော့ကဘက်ဂရော့ဒဲကော့အဒါကဟော့တမန်တော့ကအခွင့်နဲ့ကြမကြမချရန်မောအခွင့်တမ်ကတဲ့ရော့ဒက်နာတော့ကွန်စပါမာတော့ကလည်းဂေးတမ်ခေတိုင်းလာညီသေးစားတော့ဒါအတိုင်းလာညီသေးစားတော့ကမကဲအတော့ကထောင်းတော့အတော့ကပွိုင်းနေစတာညီသေးတိုင်းတာကြပ်ကပရမနန်တော့ဟိုအုံးတော့ကပွားကြောတလနေမန်တော့ကဟောင်းကဲမအတ်ကံလေနုကဆန်လင်းတိုင်းကြပ်ကတန်းနေတော့စပတတောင်းထုံမနေမဒါ
ละไปกังสิบนานกกจับเกเล็บกันนานกับก้ามในก้าหักกังกลามอควยให้ตามก้ามาละติจมอจมอต่อกลายกลายตัวละต้าแดงสะตามอควยให้ตามจำดีต่อมาไกมันได้แต่เมื่อไงอากลายจีก้าหงมออ่อนมาตัวอักร้ายหนีเดซาต่อประเด็นต่อหวยต่อลายดังไกลมาได้อดอกาปูไตโตจะในปลองตาเล่มได้หมัวกองสิบนันมาจับรามังกอบอดอกาตัวระได้หมอนมาทวนแตกเราก็ก็เกิดหมอตอมตองกว่าปนานต่อเจก็ละแมงประสานได้อตายตังเนี่ยหนูก็สั่งเลนตายพกมกีเกลังไกอดอกาตัวระได้หมอนตอมตองกว่าปนานหนูก็ละแมงหมอเจก็ละแมงประสานยีแต่แตงคกปะกมานานเนมไกลเจก็เงียบากลำปรางได้ยีแต่แตงพกมปะกมานานต่อก็ก็มาตามตอนแล้วก็เพ่ตามตอนกับแกนสะใจปนันจมอจิพี่สะใจปวายในสะทามก็เพ่ตามตอนตอนไลน์ตับนันตากะกะปอมพี่สะใจกว้างไว้กะลีปวายในสะบึกต่อละแล้วก็คราญยองลีเป็งก็คราญต่างอุปสวะกงกาวกระแดงเคอยู่ก็ฮันก็ได้นอกตอตอแล้วก็ตัวแล้วก็บาหรายนอกติญีเน็งกว่าจิตละฉอดอะละตัวปอกก็ปรางตายละพอได้ก็ได้ในปมวยมอก็ประเดจานามาในก้ามอกตอนก็พระวิปัยต่อรองกันแล้วพกสวะกงกาวกระแดงปะโหเคนยูห้ามสกายดอได้อดอกก็ตอบมหาปวดครั้งอย่างเลเบียนเคนยูต่อได้อีเทก็ดูเลเขาต่อกลายอดอกก็ตอบเสร็จมาจะปวดเจก็คุยหมู่นอกก็เทพร้อนอกกูแล้วตัวก็มันได้หนูก็ได้แม่กูละตาเตะไล่ละได้ก็ตัวอดอกก็กวนต่อเขาได้หนอกได้ก็หลับตาต่อหล่อได้ครั้งอย่างเลเบียนเคนยูอดอกก็ปล่อยในเจ้าจีช่วยเจงกงกาวอดอกก็ปล่อยในมองต่อเขาฮันก็ได้หนอกตัวกวนบากลำประจำจะจีกวนหอปอลักบางเหงบากลำปนจุกราวใหม่ละไม่มาในมัวก็กราวลักจามเหงปนกลำบาจอปอตราวะแต่แดงเชื่อใจมาพออันตรายสเปรเวนนกกระสาตัวฮันอบร้อนนกกุลกระดะได้นกได้กระหลอกตาต่อหล่อตัวน้ำสาตัวกันเลยได้ปลายลำลายตัวตายมาจะมาต่อรองกันเลยสกายได้แต่เมนูก็ได้หนอตัวสวักยินแดงกวนมามาอดอกกวนคล้ายเหงาเลเบนยี่ป้ายแต่พอพนันก้มเก่าสวักตระชานต่อก็แต่เชฟไปมาก็คักคุยหน่ายก้มเก่าคักคุยเป็นเชื่อใจมองจอมผมไม่กลั่นแกล้งตัวฮันก็ได้หนอกระดาษยินแดงกวนบาตลาดแต่ชอบอัลลอร์ร้องกันเลยเคนยูสกายได้กวนตายมาพอได้ต่อก็ก็มาตีรำแปลห้ามปลายก้าวหัวตองกระแดงก้มเก่าก้นทะก้มกำไรพลังก็กลอยแล้วไปเล่นๆต่อก็ตัวทักบางก็มารำแปลงก้าวหมอกตอนต่อกำเลยเฮเรมกับก็ตัวเน้นประมวยมาก็รำแปลงก้าวหมอกตอนต่อก็หุยไปต่อพลอยรองก็ป้าเล็บแล้วก็ตั้งละลงตราก็ได้สายหนูก็พลันแล้วก็คลายต่างอุกันเลยจ้าหนูก็ตอบเสด็จมาญี่ปุ่นฮันหนูก็ได้หนอกตัวกวนพ่อจันกวนแต่ปลายอ่านแล้วได้ละไม่มาในมัวกอดปอนลักขจามเหงิมซันกลามตายละพอได้ตัวพยายามอาหมอไหมมาในให้พ่อตลาดชาติอาหล่อรองกันเลยเคยอยู่บะโฮละลงไปแต่หล่อได้อดอกก็คลายต่างอู่ก็ฮันก็ได้หนอกตัวละไปให้กูหมอกเสตางก็ละไปให้กูเล่นจ้าเสียจีก็แต่ชมหล่อยลำลายรอต่อไว้ปะไงบ้าหลักกระร้องเหงิมอีกาปรางตัวเปรี้ยงแกล่กลำปนจูปรางชาติอาหล่อรองก็สกายละดอกก็ตั้งละลงตรากันได้กองสิบนันตัวเด็ดๆหมดสวักเนี่ยเด่นกว่าตายพอได้แก่ตัวก็หมอนซอนจะเรียนยินยายบนหนูก็ฐานะมาชวนจอมโมตัวต่อพวกอัตมาดอกก็หนูก็หวานนั่นสิเดียมต่อห้ามก็ทำอะไรสั่งกันได้ในก็ตั้งบาหาสวักเนี่ยเด่นกว่าตายพอได้เต้าแก่ตัวฮนายแปะก็ซอนต่อก็ตอนเต้าก็ฐานะแปะก็กระชังนกดอต่อก็ตัวอักราบซ้อนเงิมก็ปวดหลักกีแต่ก็หมอนรองก็กีเต็มเกล็ดละก่อนได้ฮันไอก็คลอต่อกันเลยยินดีกวนตายพอได้ตีสาละไงก็ก็รอฮะก็ปวดรับจะพาในก็ผอมร่างใส่แล้วก็อาตานรับหอมก็หอมทบ่าแล้วหัวหมัวตัวจริงยินดีกวนตายพอได้ต่อก็จับหูจับหอมกันเลยหูกุยเต็มเก็บปุ๋ยก็สนายแต่น้องสิเดียมต่อหอมแล้วนะสายหนูก็พลอดงูปนอยพยาต่อตอนไกลๆก็ฉากก็ตัวอคุยแต่ในเชี่ยแต่ในใส่มาในก็ซองตาบอดไก่ก็บ้าฮัดก่อนยีเดงกวนตายพอได้ต่อก็ตัวรอดเลยก็คลอตนอกก็ได้ว่าเจตนาเหนี่ยมหุบเสียหมอสายคู่ปตาหนองงงไม่ตัวก็กลอยพวกอัตมาหนอกก็ได้ตาหูถอยปู่ก็อักราหวายียายวันนั้นสิเดียมเดาเปลี่ยนไปต่อเนี่ยมาได้ยียายวันสิเดียมมาตลาดก็ได้ยียายวันโมตัวก่อนสิเป็นอันตัวสร้างตาบอดไก่ก็หูริมกับตัวก็กลอยสัวพวกอัตมาสายหนอกก็ได้เปลี่ยนไปเชี่ยอักตัวต่อไล่ดังไล่หนองก็หามได้ကျွန်တော်တခြားဝန်ထမ်းတွေဒီသွားမှာလို့ဘယ်လိုပဲရမယ်ဆိုတော့သူတို့ ਨੇ ဆက်နွယ်နေတယ်သူတို့စီမှာဝန်ဆောင်မှုလာယူနေတဲ့ပြည်သူစီကိုပဲပြန်ရောက်မှာပေါ့ဘာဟတ်နဲ့နေဆိုင်တော့ကောက်မလာဘောထမဲတော့ပါတဲ့ကောက်မဆော်ရဲကရောမောတော့ညတော့စွက်ကေပက်ချေအကတော့နော်ကညချာခမ်းနာတာအခုမညနေကွန်းရောကတိစားတော့ဝစွက်ကေရောင်ပဲညနေကွန်းတိုက်ဖွားတိုက်တော့ကညတော့ပက်တိုင်တန်ပိုင်းနော်ဆွန်လောကောเจ้าหนูก็คณะเชื่อใจคงกับปวดรับจับต่อตามพลังประจับก้ามาตานต่อกลอนบาปมาได้
มอลลาไปกับล่ะสกับวนหัวตัวใดใดมอนกองสิบนันคองกันอ่ะว่างจีตายก็ก็เคตระกลอนดอกกติซาตอกก็ตัวสวกเนี่ยเดงกวนตายพอได้แก่ตัวดอกกตัดเสร็จมาบ้าจมัวเตะกล้องตาหล่อปัวแต่งแตนซอนดอกก็ใบคอนตัวใดใดหมอบลามกันนะดอกก็ปัวแต่งแตนซอนอ่ะก็ได้ในก็ตัวใดใดมอนฮานก็ละพอดจ้ายากีตัวสวกเนี่ยเดงกวนตายพอได้ตอกก็กล้าเกล่าไม่แตนซอนบ้างเงี่ยมจางกลมซอนจุกกอดกีบรักลองไปแต่ละกำเลย อาจับก็หลอดตาในลาวเราห้ามก็ละลงไปแต่เราก็ห้ามว่ากำได้เรื่องสอบประจาตมาใจหนามกันดอกกติสัจฉิไรมากรมมหาเมตตาก็ปังตัวกลอนอาเปรียมปรับเปรียมนานไม่จีกับผิวหาต่อนงกันเลยฮักกลมรัวปลาตาต่อห้ามก็ทำนายสั่งเงินทายนะดักราสวรรค์มันชันสกับดับทับจีในได้หมอน MSDF ก็ กลุ่มพลังตาราลวามอนต์สวักเหวี่ยงเป็นมานานจีกับผิวหาต่อก็สวักล้อล้อต่ออัครสกับต่อประชังสจายต่อกันเลยยังเคยปังตัวเล็บปัวตายจีจีเปลือบเปลือบมันก็สวักล้อสกุสวัดละร้องกันเลยเงียหามได้ ไต้ป่วยพอสองมูดีมาจีเจเล็ดเล็ดผู้บังไต้ป่วยเป็นไหนบุพอสองส่วนหนึ่งสมเชื่อเข้าใจเลยแต่จะมูดีลามเอ้ป่วยเลี้ยงยาดีมาMSDFMSRNNNSBAVด้วยจ้ามหาพิหามยาสิสิยีโอสิยีสายยาผู้บังสายยาบุตรเลยลดต้นไหนมาบ้าง อคอยมอดอกกตัวใดใดมอนอดอกกวายในเดย์สเปอร์มูดายกลมเก่ากวายในใจเปล่าต่อก็ตอบเจนเห็นใดมอน MSDF ตอบลาตาราลวะ MSRF ตอบนั้นเปลยบาใดมอน MLA กลมเก่าพวกใดมอนมอไตรัตตะลาวิบนาน NNSB อีดีดาวแบกก็เตะสะไม่ชักจับต่อก็ตัวชี้รายมาได้ จับก็ตั้งเห็นตลอดก็ตัวดอกก็เดย์สอบประชาตมาหนอในก็พวกใดมอนมอเอดีแปลงปองโตแปลงนั้นเนมใส่ลาเรา นูก็สั่งเรียนตายมานานแล้วก็เย็นเอ็มคงห้ามไก่นายเป็นเยมอนห้ามหลังสายแนวได้โอ้เสียผู้บังสายยามูดจะนอนดูสูนุ่ยนี่จะรอชีจะบ่เนาะจะรอจานได้ไปมาจะรอจะนอนเราที่ไปเปลี่ยนยาจานได้ไปมาจะรอเปลี่ยนลมยาดีบ่สายนูก็บล้อมาไงนูก็ก้มตับล้างตาเราว่าเราก็ตีสะกันเอาสายแต่ก็ ตับมหามิกรกรมนันมอธนาวนกาจีเนเอ็นยูจีต่อก็ตัวชี้รายมาจับกับเรมนันต่อเลยในมาได้นายนกาเย็นเอ็มคงห้ามไก่ตับล้างตาได้มองกันดิรอก็เรียกสวัสดิ์ต่อก่อนเนาะสบายสจายก็ต้อมไรบัพปกรมกีไก่แล้วต่อก็ตัวผมไม่เปล่าสวักเก็บหมกอาเปรมนันต่อก็แต่มาสอดร้องกันเลยนี่ห้ามได้ลาเมชอบตัวยาดีมาจนอรุเนาะซูซีทาตมิยาเย็นมีดเวโกเชียบผิวปีรอจนอรุซีเย่พอจังหูเวโก อเมียนโซนเนี่ยอเมียนโซนลูกสองบุจูซานี่บาร์เลยที่ลูกสองยามาเลยจนเราไม่ตอนนี้พวกซีมีอาเปียดดีตอนนั้นสิจ้าองดูวายจีเอฟดูยี่ติงเนี่ยดูเอบีเอสจีเอฟดูนับดูยี่กันบ่าวปีดีเอฟดูบ่เนาะนิสัยยาตอนนี้พวกซีมีอาเนี่ยเลยผู้บังสองยี่ตัวบุชิดลูกชาดูมุ่งตรงเล่นกันตอนนี้พวกอุกมาเอ็มเอสดีเอฟเอ็มเอลเอ นับปีรอดีเอ็มเอสพีเอดีดูเนี่ยบ่เนาะที่เราผู้บังสองเยือบุเลยจนเราซีเซนท่าอะไรสีบาร์เลยดอกกตัวใดใดหมดดอกกะละแซมเวลอนบักไลน์เตะแต่ไม่โดนในพมวยมาก็สะฮอดกลมเก่าแล้วว่าเรนแอกไม่กลมต่อก็ตัวยังได้ตีสักคนในเนี่ยกำลังเอาต่อก็ฮับปักปนันเก่าประทับต่อความสีปนันต่อก็ตัวเล็บแล้วพัวไตแซมไม่ถับแซมได้แต่หูหมอได้ อตั้งตั้งเนี่ยกรมสัตว์ศาสนาปลายบาตอกมาไกเนี่ยก็กองสิบนานฮอดหนูก็ปนานฮับปากปลอตาเล่มได้หมดตอกก็ตัวแต่ช้อยมาไว้เป็นจับรำดอกก็ปนานมานานต่อชักชักก็ได้แต่ให้เราตัวประทับตาปังบางเห็นสังกลมปรางก็ได้ปัตย์จามโจ้ได้จีจังปตันทบาปรายเรดมซายหนูก็ทำนายสั่งเล่นดานสวัสดิ์ทหารเอาแต่จูจะมาหนักลาดเอามีเมย์ประดิษฐ์เป็นมาจีจังปุตตะยิ่งกำนายโอกาสใดปวงก็ทศชาติทศกัยยาบับประกาศอันนี้ก็ได้ในมือเพียงนิมิตาได้สัตหาตาเต็มแล้วมุกรงก็
တော့အတန်တဘာကနာတော့ကလင်းချေအညစ်စကောဒေါကကြီးချန်တော့ပြန်ချေကောမိကေကနာစံတမ်ဒါအောင်တန်းကုန်ဖမနာဒါအောင်